పచ్చని పొలాలతో నిండిన చిన్న గ్రామం సుగంధపల్లి. సంక్రాంతి ఉదయం సూర్యుడు బంగారు వెలుగులతో గ్రామాన్ని ముద్దాడుతున్నాడు. ఆకాశంలో రంగురంగుల గాలిపటాలు ఎగురుతుండగా ఇళ్ల ముందు మగ్గు ముగ్గులు మెరుస్తున్నాయి. చిన్ను ఒక చిలిపి పిల్లవాడు. అతనికి తన మిత్రుడు గోపి అనే తెలివైన దూడ ఉంది. గోపి కళ్లలో మెరుపు, చిన్ని నవ్వుతో చిన్నును వెంటాడుతూ తిరుగుతుంది. చిన్ను తల్లి భోగి మంట దగ్గర సంక్రాంతి వంటలు చేస్తుంటే నాన్న పొలంలో పండిన ధాన్యాన్ని చూసి గర్వపడతాడు. చిన్ను, గోపి కలిసి గాలిపటం ఎగరేస్తారు. అకస్మాత్తుగా గాలిపటం చెట్టులో చిక్కుకుంటుంది. గోపి తన తెలివితో చెట్టును ఊపి గాలిపటాన్ని కింద పడేస్తుంది. అందరూ నవ్వుతారు. సాయంత్రం హరిదాసుల పాటలు, గొబ్బెమ్మల ఆటలు మొదలవుతాయి. గ్రామమంతా ఆనందంతో నిండిపోతుంది. పెద్దలు చిన్నలకు ఒకే మాట చెబుతారు: సంక్రాంతి అంటే పండుగ కాదు, పంచుకోవడం.